वेलकम टू अवर चैनल चिरला sarees.com वेबसाइट अंडी। ई रोज मन वेबसाइट लोकी नेनु अपलोड चेयबोये वन आफ द प्रोडक्ट तीसुकोवडम अयिते जरिगिंदंडी। मी अंदरि कोसम नेनु मल्ली री अपलोड चेसानंडी। एंटी अंटे मी अंदरि फेवरेट डैली वेर शिफॉन सारीस अंडी। मीरंदरू मैडम लो कॉस्ट लो शिफॉन सारीस तीसुकोंडी, शिफॉन सारीस तीसुकोंडी अनि रिक्वेस्ट चेशारु कदंडी। सो मी अंदरि कोसम चाला मंची कलर्स अलाने चाला मंची क्लॉथ तो शिफॉन सारीस अयिते तीसुकोच्चेसानंडी। अलाने मी अंदरिकी तेलुसु कदंडी एंत डिमांड उंदो मन सॉफ्ट सिल्क सारीस की। सो सॉफ्ट सिल्क सारीस कूडा नेनु मीकु अप्लोड चेसेसानंडी। वीट लिंक्स अनेदी नेनु डिस्क्रिप्शन लो प्रोवाइड चेस्तानंडी। मीकु शिफॉन्स नच्चिना, सॉफ्ट सिल्क नच्चिना, एदी नच्चिना सरे वेंटने मीरु आ लिंक लोकी वेल्लि ऑर्डर पेट्टेसुकोवच्चुंडी। अलागे नेनु ईच वन ओकसारी मीकु ओपन चेसि चूपिस्तानंडी। चूसर कदमी इधे साफ सिल्क सारीस अंडी। इधे मन की त्री कलर्स अच्छे राव जी चूसर कदमी इधे मन की त्री कलर्स अंडी। ब्लैक मध्य रेड कलर डॉट्स बिग डॉट्स राव जी अला चूसर कदमी अलाने इकडे एडजस्ट इंको कलर रावी बॉर्डर अच्छे चूसर कदमी त्री मल्टी कलर्स अंडी। इधे मन की पल्लू अंडी, पल्लू चूसर कदमी वाइट कलर बिग बिग डॉट्स डॉट्स जरिगिंदी। इधे मन की ब्लौज अंडी, ब्लौज चूसर कदमी बॉर्डर ये डिजाइन अच्छे वो सेम मन की ब्लौज अदे डिजाइन वी। अंड इंकोक सारी वे ओपन चूंकि चूसर कदमी इतना मल्टी कलर त्री कलर्स अच्छी दी इध चूसर कदमी इधे मन की पल्लू अंडी, इधे मन की ब्लौज अंडी। ब्लौज डिफरेंट अलानी सॉफ्ट सिल्क सारीस ब्लौज प्लेन खचिंग रादी खचिंग ब्लौज मैद वर्क वी प्रती सारी की। सो इकडे चूसर कदमी इंदा सारी के अच्छे डॉट्स राव जी इकडे डिजाइन अच्छे वी। इंकोक सारी दीन अवेलेबिलिटी उ कलर चूपी सेम डिजाइन चूसर कदमी इधे इध त्री कलर्स इधे मन की पिंक कलर शेड वी इकडे मन की डार्क पर्पल कलर वी चूसर कदमी सारी चाला बहुत। इंका क्लॉथ कदमी सॉफ्ट सिल्क क्लॉथ अनें सॉफ्ट स्मूथ चला लाइट वेट सारीस कदमी। अला वीट कॉस्ट मन को 399 रुपीस पड़ती चला बा सेल अवुतुन्नायि। अला इंकोक डिजाइन चूपेन इधे मन की इकत्ते डिजाइन अंडी चूसर कदमी इधे मन की टू कलर्स उंटायी चूसर कदमी इधे मन की पल्लू अंडी, इधे मन की ब्लौज अंडी चूसर कदमी चाला बहुत कदमी। अलाने सारी सारी चूपी सो सारी ओवराल इला उंटुंदी डिजाइन। क्लॉथ अयिते नाकैते चाला नच्चिंदी, चाला मंची डिमांड उन्न सारीस अंडी। इवैते दीनिलो अवेलेबिलिटी उन्न कलर्स अयिते नेनु मीकु इप्पुडु चूपिस्तानंडी। इदि वच्चेसि मनकि वैट अंड ब्लाक कलर अंडी, इदि वच्चेसि मनकि सी ग्रीन अंड वैट कलर अंडी चूसर कदमी चाला बहुत चला प्लेजेंट गा उन्नायंडी। अलाने डैली वेर कैना सरे मनकि चाला अंदंगा कनिपिस्तायंडी। अलाने चला लाइट वेट अंडी। सो चूसर कदमी वीट कास्ट अयिते मनकि 399 रूपीस पड़ुतुंदी। वीट लिंक कूडा नेनु डिस्क्रिप्शन लो मीकु प्रोवाइड चेस्तानंडी। अलाने चाला मंदी मैडम एला अंडी आर्डर चेसुकोवडमनि अडुगुतुन्नारंडी, एला आर्डर चेसुकोवालनि अनेदी कूडा नेनु डिस्क्रिप्शन लो लिंक अनेदानि प्रोवाइड चेस्तानंडी। अलाने इप्पुडु मीरंदरू एंतो रिक्वेस्ट चेस्तुन्नारु कदंडी, मैडम शिफॉन्स तीसुकुरंडि मैडम प्लीज मैडम अनि चेप्पेसि। सो मी अंदरि कोसम अयिते मंचि डिफरेंट डिफरेंट कलर्स आफ् शिफॉन्स अयिते तीसुकोवडं जरिगिंदंडी। टू मॉडल्स तीसुकोच्चेसानंडि मीकोसमनि चेप्पेसि। इदोक्कसारि मीकु ओपन चेसि चूपिस्तानंडि। इदोच्चेसि मनकि डार्क मेरून कलर अंडी। ई डार्क मेरून कलर ओवरऑल ग्रीन कलर तो लीव्स फ्लवर्स अन्नी वच्चेसायंडि, चाला बागुंदंडि सारी अयिते। सारी ओवरऑल इला उंटुंदंडि, बॉर्डर एदैते वच्चिंदो मनकि सेम अदे पल्लू वस्तुंदंडि। सेम इदे सारी बॉर्डर एदिंदो सेम अला मन की ब्लौज अनेवटन जरिगिंदंडि।
అలానే మనకి ఇంకా పళ్ళు విషయానికి వస్తే పల్లింగ పళ్ళు అయితే రన్నింగ్ వస్తుందండి. ఇది ఒకసారి నేను మీకు శారీ ఓవరాల్ ఎలా ఉందో నేను చూపించేస్తానండి. సో శారీ ఓవరాల్ అయితే ఇలా వస్తుందండి. అండ్ పళ్ళు వచ్చేసి మనకి రన్నింగ్ పళ్ళు వస్తుందండి. ఈ టైప్ ఆఫ్ శారీస్లో అవైలబిలిటీ ఉన్న కలర్స్ అయితే నేను మీకు ఇప్పుడు చూపిస్తానండి. ఇది వచ్చేసి మనకి కాఫీ కలర్ అంటాను కదండి, డార్క్ కాఫీ కలర్ అండి. దాని మీదకి వచ్చేసేసి మనకి రెడ్ కలర్ కాంబినేషన్లో వచ్చిందండి. అండ్ బ్లౌజ్ వచ్చేసి మీరు ఈ శారీ చూసారు కదండి, సేమ్ అలానే బ్లౌజ్ ఇక్కడ వచ్చేసి మనకి రెడ్ కలర్లో రావడం జరిగిందండి. సో ఇది వచ్చేసి మనకి నావీ బ్లూ కలర్ అండి, సారీ అండి, పికాక్ బ్లూ కలర్ అండి. దీని మీద వచ్చేసి మనకి కొంచెం పింకిష్గా అండ్ ఆరెంజ్ కలర్ ఫ్లవర్ డిజైన్ రావడం జరిగిందండి. దీని బ్లౌజ్ వచ్చేసి మనకి ఇక్కడ ఆరెంజ్ కలర్ వస్తుందండి, ఎందుకంటే బోర్డర్ కలర్ ఆరెంజ్ కాబట్టి. సో ఇంకొక కలర్ వచ్చేసి నావీ బ్లూ అండి. సో నావీ బ్లూకి వచ్చేసి మనకి పింకిష్ కలర్ అండ్ లైట్ గ్రీనిష్ కలర్ ఫ్లవర్ డిజైన్ రావడం జరిగిందండి. చాలా అందంగా ఉందండి, ప్లెజెంట్గా కూడా ఉందండి ఈ కలర్ అయితే. అండ్ బోర్డర్ చూసారు కదండి, పింక్ కలర్ వచ్చిందండి. అలానే బ్లౌజ్ కూడా పింక్ కలరే వస్తుందండి మనకి. ఇది ఒక మోడల్ అండి మన దగ్గర ఉన్న షిఫాన్ శారీస్. అలానే నేను మీకు ఇంకొక టైప్ ఆఫ్ షిఫాన్ శారీ చూపిస్తానండి, అంటే మోడల్ చూపిస్తానండి. క్లాత్ అయితే అన్నిటికీ సేమ్ అండి, క్లాత్ అయితే చాలా బాగుందండి. ఇది మనకి డైలీ వేర్కి కానీ చాలా అందంగా ఉంటాయండి మనకి ఇవి. ఇది కూడా నేను మీకు ఒకసారి ఈ మోడల్ శారీ ఒకసారి ఓపెన్ చేసి చూపిస్తానండి. శారీ అంతా టూ కలర్స్తో లీవ్స్తో టూ త్రీ కలర్స్తో ఫ్లవర్ డిజైన్స్ అయితే రావడం జరిగిందండి. చూసారు కదండి చాలా బాగుందండి శారీ అయితే. ఇది వచ్చేసి మనకి బ్లౌజ్ అండి. అలానే పళ్ళు వచ్చేసి మనకి రన్నింగ్ వస్తుందండి. బ్లౌజ్ చూసారు కదండి సేమ్ శారీకి ఇంచుమించు కలర్లోనే వస్తుందండి, కాకపోతే ఇక్కడ వైట్ డిజైన్ వస్తుందండి బ్లౌజ్ మీద. అలానే నేను మీకు శారీ ఓవరాల్ అయితే ఒకసారి చూపించేస్తానండి. చూసారు కదండి శారీ ఓవరాల్ అంతా అయితే మంచి కలర్ కాంబినేషన్తో ఫ్లవర్స్ రావడం జరిగిందండి. కపుల్ కపుల్ ఫ్లవర్స్ అయితే ఉన్నాయండి మన దగ్గర శారీ మీద. అలానే దీనిలో అవైలబిలిటీ ఉన్న కలర్స్ చూపించేస్తానండి ఈ టైప్. ఇది వచ్చేసి మనకి ఎల్లో కలర్ అండి. ఎల్లో కలర్ కూడా దానికి సంబంధించిన కాంబినేషన్ ఫ్లవర్స్ అయితే ఇవ్వడం జరిగిందండి. అలానే ఇంకొకటి వచ్చేసి మనకి బేబీ పింక్ అండి. ఇది వచ్చేసి మనకి బేబీ పింక్ అండి. బేబీ పింక్ కూడా కలర్ కాంబినేషన్ మంచి కలర్ కాంబినేషన్తో ఫ్లవర్స్ ఇవ్వడం జరిగిందండి. అలానే ఇంకొక కలర్ వచ్చేసి మనకి ఆరెంజ్ కలర్ అండి. ఆరెంజ్ కలర్ కూడా చాలా బాగుందండి, చాలా మంచి లుక్ కూడా ఉందండి. చూసారు కదండి ఇవండి. అలానే ఇంకొక మోడల్ అండి, నేను మీకు ఇది కూడా చూపిస్తాను. ఇది వచ్చేసి మనకి వేరే మోడల్ అండి. ఇది డిజైన్ కొంచెం చేంజ్ అవుతుందండి, డిజైన్ అయితే మనకు కొంచెం చేంజ్ అవుతుంది. అండ్ ఇంకొక మోడల్ వచ్చేసి ఇది వచ్చేసి మనకి శారీ అంతా ఓవరాల్ ఎలిఫెంట్స్ చెక్స్ వచ్చి చెక్స్ మీద ఎలిఫెంట్స్ అవన్నీ రావటం జరుగుతుందండి. అలానే ఇంకొకటి వచ్చేసి ఇంకో డిజైన్ వచ్చేసి గ్రీన్ కలర్ అండి, అది కూడా నేను మీకు చూపించేస్తాను. ఇంకొక శారీ వచ్చేసి ఈ టైప్ వస్తుందండి మనకి. చూసారు కదండి ఇవన్నీ అయితే చాలా లైట్ వెయిట్, చాలా మంచి క్లాత్ ఉన్న శారీస్ అండి. వీటి కాస్ట్ వచ్చేసి మనకి 299 రూపీస్ పడుతుందండి. ఇవి కూడా చాలా అంటే చాలా బాగున్నాయండి డైలీ వేర్కి. అలానే క్లాత్ అయితే నేను చెప్పడం అవసరం లేదండి, షిఫాన్లు అందులో చాలా మంచి క్లాత్ వచ్చిందని నేను మరీ మెన్షన్ చేస్తున్నానండి. ఎందుకంటే ఒకసారి మన మేడం అయితే చెక్ చేశారండి, మేడంకి క్లాత్ అయితే చాలా మంచిగా అనిపించిందండి. సో అందుకనే నేను మీకోసం మీకు క్లాత్ గురించి ఇంత బాగా చెప్పాల్సి వస్తుందండి. సో చూసారు కదండి వీటి కాస్ట్ వచ్చేసి మనకి 299 రూపీస్ పడుతుందండి. ఏ శారీ నచ్చినా సరే వెంటనే మీరు మన చీరాల sarees.com వెబ్సైట్లోకి వెళ్ళి మీకు నచ్చిన శారీని ఆర్డర్ పెట్టేసుకోండి. అలానే ఎప్పుడు మన చీరాల sarees.com వెబ్సైట్ని ఎప్పుడు ఇలానే సపోర్ట్ చేస్తూ ఉండండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.